কামলা বুয়ার গলা মুটাইও না। আমিও বেতন পাইলাম না, আইয়া ফল ফকরা অকলে পড়ি গেছইন আইয়া। ধুর গুলামর ঘরর গুলাম, আমি ভয় ফকির নায় বে, আমি লন্ডনর চাচা বে, এই রে হ্যাঁ। ইতা চাচা উচা নাই, যাওগি, যাওগি। লন্ডনর গুতারে ডাব দে রে বা, হায় রে হায়, ই দেখলাম রে বাবা অকল, কামলা ফুয়াইন তো দেখলাম আরো বেশি পাওয়ার, দে রে বা, ডাব দে। এরে, তুমি কামলা ফুয়া কইও না, কামলা ফুয়াইন্তর দাম একটু বেশি থাকে, বুঝছো নি? লন্ডনর যত টেকা আমার গেছে থাকে, ইয়াল্লা, সিগারেটও নাই দেখলাম। আচ্ছা রে বাবা, একটা পাউলি মারি দিছি, ভুল করি দিছি, বেজার অইও না। আচ্ছা, আমি দেখলাম লন্ডনি সাব কই। লন্ডনি সাব বাড়িত নি? এই রে, হায়, দেখো চাই কই গেলা। আউকা, ও কে আইছইন আপনারে দেখা। কে আইছে? ও নু, তাইন বুলে আপনার চাচা, বাবর ভাই চাচা। ইয়াল্লা বেটা, তুই আমারে চিনছত না নি রে বাবা? তোর বাপ থাকতে বেটা কতদিন বাড়িত গেছইন বেটা, খবর লইছইন বেটা, তুই বেটা তোর বাপ মরার পরে একবার তা গেলে না রে পুত, বুঝছত নি? চাচা চললাম গেলে একবার তা খবরটা লে না, আইজকে কষ্ট করি আইছি রে পুত তোর গেছে। কে বা? আমি তো চিনছি না রে বা। হ্যাঁ? আচ্ছা রে বা, আইও রে বা, আইও, আমি চিনছি এখন। ওই, আপনার চাচা এখন অই গেছইন। ওই, আইও, আইও। ইটা খাইবারটা, খাইতা করি আইছইন। চিনইন নি তাইন্তরে? গাঁওর সব কিন্তরে আমার চিনা আছে, সব মুরব্বিন্তরে। লন্ডনি দিকে আইছো। অইছে। খাইতায়। তুই আর মাতিস না। দেখি রে বাবা, ওরা বাবা যাই থাকো। ইয়াল্লা রে বাবা, এই ভিতরে কই থাকি রাস্তা রে বাবা, এখন তুই মনে হয় স্কুলের দাঁড়িয়ে তুই গেছে না। বেয়াদবে রে, বেয়াদবে। মই মুরব্বির লগে গেলা তো, তাও আছে না, হাই। ওই দাঁড়া, এই বুঝের না কোনটা। ওই, আমি তো বুঝি না। বুঝে না কোনটা, কিন্তু তা আমরা মাথা কথা মেয়ের। এ? ও, সান, সান রে। ওই, আল্লাহর ওয়া কই থাকি, এই যে এখন তাইলে চা খাওয়া বানিয়ে। দেখো এবলা, বাঁশ থাকি সিংলা টান অই গেছে। মা বাবার নাম রাখে রাস্তার দাম নেই। এখন এরা ইয়া চাকরি। এই রে, হ্যাঁ, নামেও বিক্রি হইবে, নামেও। আগে দিছিল লকডাউন, এখন দিলাইছে শাটডাউন না, সাড়ে শাটডাউন না, শাটারডাউন, আল্লাহ জানে। কিতা? তোমার বাপ থাকতে তো রে বাবা, তুকাই তুকাই যাইতা ঘরে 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 বাড়ি। বড় মায়াবীর মানুষ আছলা রে, আল্লাহ জানে বেশ নজর করো। শোনো, চাচা বড় কষ্ট করি আইছি রে বা। 14 গো ফুড়িয়া, সাত গো বা, ছোট ছোট রে বেটা। বয়স যাওয়াইয়া তো বিয়া করছে, বড় বিপদো পড়ি গেছি রে বা। কিতা করতাম পারি রে বাবা, ভাতিজা, কওছাইন তুমি, তোমার লাগি আমি। বেশি কিচ্ছু করা লাগতো না রে বাবা। মেম্বার চেয়ারম্যানে কেউ চান না। এই লকডাউনে বড় বিপদো ফালাইলিছে। চাচা আইছি টেকিয়া, সামান্য। তোর ভাই বইনাইন্তরে লইয়া খাইতাম, একটু তেল পড়লে খুশি অইমু রে বা। তোর ভাই বইনাইন্তরে দোয়া দিবা রে বাবা। বুঝছত নি? একটু তো চাচার ভাই, কানে চাচা। ওই, আমি জানি আপনার তার লাগি আইছি। ইয়াল্লা রে বাবা, এই কিতা রে বাবা, এই কি বহুত করে বিয়া। স্যার, আমার টেকা, আমি যে তোর বাপর খাইতাম। তেন গেছে কিতা টেকার গাছ না কিতা? একজন করে আরেকজন খালি আইয়া কুদাকুদি করো। এই রে, হ্যাঁ। আল্লাহ তোরে তো মা বাপে নাম রাখছেন দারবি। তুই তো দেখলাম কি বলে বের হয়ে যাবে। লকডাউন পড়ছে, তুমি সরকাররে কও গিয়া তুলা দিত। ইবা আইছো কেনে? লন্ডনের গেছে, আমারও বেতন পাইলাম না। বুঝাই যায়, দেখ, শরম দিলাইছে, শরম দিলাইছে। আচ্ছা, আমি আই, ঘর থাকি আই। দাও রে, বউ, দাও। আই আমি। দিদি, লন্ডনি এনো শুধু টেকা দিবে। এই তাহলে। তুমি এক কাজ করো, 1000 নিবা নি, না 2000 নিবা? এই বেটা, 2000 টেকা দরকার, আমি আটকে গেছি তো। ও, 2000 রে বাবা, এক মাসে আমরারে তুমি আরো বাড়াই দিতে হইব, 500 টেকা বাড়তি দিতে হইব। ইন্না লিল্লাহি, এই তো, এই। এক মাসের টাইম থাকবো, এক মাসের তুই টাইম। যে স্পিড করে বাবা, তোর মায়ের রাখছে তোর নাম দাবি, আর তুই দেখলাম কমে নিবি রে। আমি জাঙ্গিরি আমারে কিন্তু লন্ডনে যায় পাঠাইছে। আমি জাঙ্গিরি গেলে কি কিন্তু আর পাইতা না, খালি হাতে যাওয়া লাগবে। এই, হ্যাঁ, বিপদে পড়ি গেছি। বাচ্চা কাচ্চা তারা তো খাওয়া নিল। কিতা করবো? সংসার বাচ্চা মনে হয় শয়তানি করে। বাচ্চা লইলে, আনিলা রে, আনিলা। আচ্ছা, তো লন্ডনি সাবরে গিয়া কইরাম। আইলাম বড় আশা করি, উবা গতি গেছে। বাপ তো তো বড় বালা আছে। লন্ডনে গিয়ে এখন সুদর ব্যবসা করা আরম্ভ করলো। হে না লইয়া তার চামচা উবা দিল। এর লাগি তো চামচা উবা ইলা টানাই টানাই মাঝে। লন্ডনি ধরা আছে চামচার গেছে। এই রে হ্যাঁ। কার গেছে যাইতাম এদিনে? কে এ বালা আছে। কিতা বল, বিপদো পড়ছি। লইয়া যাই কি? কই যাইবা? না বেটা, না রে বাবা, তুমরারে কিতা কইতাম? আমার কপাল লেগে আমি কইতাম। আই বিপদো পড়িয়া আইলা। বাবা, চান্দায় কথা কইছে নি? ওই রে, কইছে। কইছে নি? কইছে। আমি খুশি অইছি রে। কখন দিয়া না তোমার ভাই ভাতিজাইন্তরে খাবাইতাম না। আল্লাহ। দিমুনে, সময় মতো দিলাম। তো তাই করে নিয়ে খাইতাম না রে বাবা। দিলাম, দিলাম। আই, এই রে, আই, কষ্ট তো আইলাম রে। বাবা রে, কুমড়ো ধরে গেছে, আই রে। এ রে, লন্ডনি সাব, আমি তো কই দিছি। আচ্ছা, কইছস ভালা অইছে, আমি তোর প্রতি খুশি অইছি। আচ্ছা, আচ্ছা, আমি আমার বেতনটা দেবেন দেন। আচ্ছা। আচ্ছা, তে আমি আইলে কাম এটা রয়েছে। আচ্ছা, আচ্ছা। ভাই। আমি বা চেয়ারম্যান সাবর গেছে আইছি। অত সময় ধরি দেখলাম খালি ওবার টাঙ্কি মাররে, আর এখন কইরে টেকার লাগি আইছস। কি বা, টেকার লাগি আমি আইছি। আমি টেকার লাগি আইছি রে বা। তোমার ভাতিজির লগে আমার কুন্তা নাই রে বা। ও, লন্ডনি সাব। লন্ডনি সাব। আমি একজন শিক্ষিত মানুষ বা। আমি তা করমু নি? তাইন করো নি, ও লন্ডনি সাব। কে আইছে? ও আউক্কা। ও যে সাকিরা অনো কাপড় মেলি দের, হে দেখা যায় চায়। ও, না, তাইন তো আমি টেকার লাগি আইছি চেয়ারম্যান সাব, বুঝছইন নি? আপনার গেছে লকডাউনো খাইতাম উতাম পারলাম না। ও তো আমারে চুরো লাগান ধরছে, আমি শিক্ষিত মানুষ, বুঝছইন নি? আমি বিকম পাস, বুয়া। আমি কিতা আড্ডা মারমু নি, চেয়ারম্যান সাব? তুই যা, বাদ দে, কিতা অইছে? আয়ো, আয়ো, কিতা অইছে, ভিতরে আও। লন্ডনি সাব, আমার ফ্যামিলি চলের না, লকডাউনে ফ্যামিলিও চলে গেছে 6-7 দিন ধরি। মানষে টেকা পয়সা দের না, গিয়া মানষর বাড়ি বাড়ি গিয়া পড়াইছি, এরা টেকা পয়সা দের না, কর বেতন পান না, কেউ কাম করতে পারের না, কথা করে কর। অখন আমি বড় চলে গেছি আমার ফ্যামিলি। অখন যদি না আপনে দয়া করি 5000 টেকা দেইন। আইয়া ওই যে লন্ডনিরে কইলিলা টেকা 5000, 5000 কিতা লন্ডনিয়ে কষ্ট করি রুজি করছইন না নি? এরে, আমরার গেছে নু একটা রুলস আছে, তুমি ও 5000-এ কত টেকা দেওয়া লাগবো, এগু সুদ কইও না, চাইও সুদ কইও না, এগু হালাল জিনিস। তুমি এক কাজ করো, লন্ডনিরে ও 5000-এ তুমি আরো 1200 টেকা দেওয়া লাগবো এক মাসে। অত টেকা নি বা? আমি মাস্টর মানুষ রে বা, আমারে একটু মায়া করো। ওরা যাগি, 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 তোর টেকা লাগবো, যাগি। আচ্ছা রে বাবা, ঠিকই আছে, অখন কিতা করবো? লইতে তো অইবো, অখন টেকা জানি না, অখন ডুবি গেছে, অখন কিতা করবো? দেও আমারে। দিবে নি? দিমু। আর ইটা কেউরে কইস না, লন্ডনি সাব আসলে ভালা মানুষ। না, সুদ নাই। কেউর গেছে হুনমু তে তোর অবস্থা খারাপ করি ফালাই দিবি। ওই যে আবার অবা চায়। এই, যাগি, বারো, আমার ঘর থাকি বারো। ও কিতা কয়? এই বেটা, ও কিতা করলে? অখন তো মারি লিলে না। চাচা, আমি বড় পেরেশানিত আছি রে বা, চাচা। কিতা অইছে রে বাবা? চাচা, আমি অনো কামো আছলাম, 300 টেকা রুজ পাই প্রতিদিন। হ্যাঁ। লকডাউনো আর বেটা আমারে নিয়া। তো ভালা তো বেটা, ইটা। এখন বার থাকি খবর আইছে, আমার বউরে মেডিকেল লইয়া গেছইন। টেকা গেছে লইয়া, এখন আমি টেকা কই পাইতাম? ইন্না লিল্লাহি, ই কিতা কইবে? ও, আমার মাথা কাম করে না, ও দৌড়িরাম চাচা আমি। এর লাগি মরে মারিলিতে নি? আর তোমার ভাই খেয়াল করছি না চাচা, প্রেশারে। আমার দৌড়িয়া কই যাই রে? এখন কিতা করতাম, আমারে একটু তা বুদ্ধি দেও রে বা চাচা, তোমার গেছে কুনতা থাকলে, কেউ যদি টেকা পয়সা দেয়, তে তুই তো আমারে কইয়া দেও। কিতা কইতাম রে বেটা তোরে, কইলেও তো পরে জিগাইলা, লন্ডনিয়ে টেকা দে, তবে বাচ্চা লাগাইয়া দে। ও চাচা, সুদো দেয় নি? ওই বেটা, সুদো দে। হুন, আবার কইস না, সুদো, এসে দিত না, তারা তো। আমি গেলে চাচা দিব নি, আমি গেলে ও আমার টেকার দরকার চাচা, নাইলে তো আমার বউ বাঁচবো কি মরবো, আল্লায় জানে, আল্লাহ চাচা। ওখান দে বাবা, হুন। ইয়াল্লা। ইয়াল্লা, কিতা অইছে? আমিও ঢং করে, আমিও ঢং করে। না রে ভাই, ঢং না রে ভাই। আমি বড় বিপদো পড়ি আইছি। আমার বোন এদিকে। আরে কয়দিন ধরি রুজি রোজগার ছাড়ো তে, লন্ডনে আনতে কি ছাড়ো? আরম্ভ অইছে। আরে ভাই, করোনা আসলে তো না রে ভাই। মানে দেখিয়াও তো লাগে মিয়া, করোনার লাগান দিলা। না রে ভাই, আমি বড় অভাবো পড়ি আইছি, আমারে কিছু টেকা দেও, আমার বউ মেডিকেল। আমি কত লাগবো বা? বউকা, আপনে যেছা কইলে ও হাত হারাই দিল পকেটো। গাছ উঠা কিতা আপনার ঘরো? লন্ডনি থাকি বেটা, বড় লন্ডনি, লন্ডনি সব। আমারে কিছু টেকা দেও, আমার বউ মেডিকেল, আমার ভাই লইয়া গেছে। আমি আপনারে পরে দিলাম। আমার গরু এটা আছে, সামনে কুরবানি ঈদ, আমি গরুটা বেচি আপনারে টেকা গুন দিলাম। দিলাইবা, ইলা হকলেও কইন। ও লাগে কজন আইলে আপনার গেছে, ও অগুন্তে মনে হয় ফাটাইছইন তারে। ওখান রে ভাই, না, না, ভাই, বিপদো পড়ি আইছি আমি। যে গিয়ে তোরে ফাটাইছে, তার সম্ভবত জানা আছে কিলা টেকা নিছে, তুই জানোস নি? এটা আমি কিছু কম বেশ জানি, আমি জানিও গাইছি বাবা, বিপদো পড়ি। তে আর আপনার গেছে থাকলে দিলাউকা, আমি বাদে লইমুনে কিলা লওয়া যায়। তো কাল লন্ডন যান। আমি দোয়া করমু নে আপনার লাগি। আল্লাহ আপনার বালা করুক। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, যাওগি। আর পাম দো। আপনারেও যেগিয়ে যেতা কইলে আইয়া ও যেতা তার একবারে করিলাইন তারে। এই আইয়া কওয়ার লগে পকেটো হাত হারাই দিলা। আপনার কিতা গাছুস আছে না কিতা? আমি দিতাম না, তে আর দিত কে? দেওরা আছে নি কেউ? আমার তো দিতে অইব। করছে, আমি লন্ডন গেছলাম, এর লাগি তো আমি দুইটা টেকা রুজি করছি। চার লাইন তো আমার বেতন পাইরাম না, আমি এক মাস ধরি আইজ। ও, আমারে দে রে বা, টেকা দে রে বা, আমারে দে রে বা, আমারে দে না, কেনে খালি মানষরে সাহায্য করো। আচ্ছা, তুই আসস তো আমারে তো, তুই তো আমার কান্দাত আসস। তুই আমার কান্দাত আসস, তোরে তো আমি দিমু। আমি মোবাইলে আগে বাঁচো। মোবাইল লইতাম। হ্যাঁ? আচ্ছা, আমি তোর লাগি মোবাইল আনছি। তোর লাগি মোবাইল আনছি আমি। মানষরে খালি সাহায্য করো। কিতা বেটা মাতি যা, তোর বউর অবস্থা কিতা রে পুত? আছে বাবা, আল্লায় আরাম করছইন, আরাম অইছে, কিন্তু বড় এখন অসুবিধাত পড়ি গেছে। ওই যে লন্ডনের গেছ থাকি টেকা আনছলাম, টেকা তো হবো দিতাম পারছি না। লন্ডনের চামচায় আমার গরু লইয়া গেছে গি বা চাচা আইয়া। বুঝছো নি? ও আমি যাইতাম, খেয়াল করছি লন্ডনির বাড়িত। 2000 টেকা লাগি আমার গরু নিতো গিনি বা চাচা। আপনারা এলাকার ময় মুরব্বি, আপনারা এগু আমার দেখিয়া দিতা নি না দেখিয়া দিতা না? টেকা 2000 টেকা পায় আমার গেছে, আমার গরু লইয়া আইতো গিনি বা। আরে বাবা রে, গরু লইয়া গেছে গিনি চামচা ফুয়ায়। লন্ডনে আল্লায় তারে টেকা পয়সা দিছে রে বা, শুধু টেকা দে। দেখো চাইন এবলা, মানুষর তো বিপদো পড়িয়া লইয়া আইছে। ওখানে নিলগি গরু তার চামচা ফুয়ায়। হুনো, যাইমুনে, চাচাও যাইমু, বুঝছো নি? চাচাও আনছি 2000, মাস ফুরি যার, তার বাচ্চায় আর টেকা লইয়া যাইমু, দুইটা লইয়া যাইমু রে বাবা। বুঝছো নি? আসসালামু আলাইকুম। দোলা মিয়া মুরব্বি রে, ওইয়া লইয়া যাইতে অইব, বুঝছো নি? আই রে হায় রে, কই? আসসালামু আলাইকুম। চাচা, ভালা আছইন নি আপনে? ওয়ালাইকুম সালাম, জি। আর মাতিও না রে বাবা, গেছলাম লন্ডনির বাড়িত। লকডাউনে সবতা তো বন্ধ, বেতন বাতন পাইরাম না, মানষর বাড়িত কাম কাজ কররাম। ওই স্টুপিডর বাচ্চা, ও লন্ডনির লগে থাকে, কিতা বা ইগুর নাম? চামচা। ওই চামচা। লন্ডনি চামচা। ওই, এ তুমার আমারে বেইজ্জত করিয়া বাড়িত তনে, লাত মারি আমারে গেইট তনে দিলাইলো রে বাবা, বিদায় করি। টেকা দিল না তো দিল না। কেনে বা, লন্ডনি তো খুব ভালা মানুষ, আমরা তো সবে জানি, বেটা নামি দামি মানুষ আমরার এলাকার মাঝে। ও চামচা বা বেড়া লাগাইলো, স্টুপিডর বাচ্চা, অশিক্ষিত তো। লন্ডনি থাকি চামচা বড় অইলি তুমি। যা, ইটা আমি দেখিয়া দিমু, গ্রামর মুরব্বি হিসাবে আমি দেখি, আও, আমার লগে আও, ইটা আমি দেখিয়া দিরাম। আও। আসসালামু আলাইকুম। দোলাই ভাই, ভালা নি? আসসালামু আলাইকুম। আচ্ছা, ভালা আছইন নি বা? ওই রে বাবা, ভালা আছি। জেলা দোয়া লাগো। মাস্টার সাব ইবা কই দেখিয়া? না, মাস্টার সাব অনো বনো, আমি ও পাইয়া ও লন্ডন গেছে কিছু টেকা মনে হয় আনলা। তো লন্ডন থাকি লন্ডন চামচা আরো বড় অইছে। চামচা বলে তার ফেলার একটা মাস্টার সাব টেকা অইছে। মাস্টার সাব তুমি লন্ডনে গরো উড়িয়া ঘুরিয়া পড়াইতা আগে। পড়াইতাম, মনো কর অঙ্কু, মানে, কুনু রং অইছে, মনো কর, তো এর লাগি চামচা গিয়া দেখে। পড়াইতাম রে বা, আগে রে বা। আমি চাইছি না ফুড়ির ভাই, আমারে কয় আমি চাইলিছি। অখন তুমার আমারে লাত মারি বেইজ্জত করি তাবাতু আমারে, ও চামচায় আমারে বিদায় করি দিল। আচ্ছা, আপনে কই থাকি এইটা? আর কইস না, আইলাম রে বাবা, আবার বার থাকি। যাইমু আমি বিকাল টাইমে লন্ডনির বাড়িত। তুমি আমার লগে একটু কষ্ট করি আমার লগে আইও রে বা। গ্রামর হিসাবে আমার একটা দায়িত্ব আছে। দায়িত্ব তো আছে। আমি যাইতে অইলে লন্ডনির বাড়ি। বুঝছো নি? ছাওয়ে বাইচ্চা লইয়া যাও বালা। কিতা অনো গো দলাই ভাই, কুনতা বুঝলাম না। ছাওয়ে বাইচ্চা কিতা, মুরগ উরগ বাগি আনছো না কিতা? না রে ও দলাই ভাই, তুমি বুঝছো না তো। ছাওয়ে বাইচ্চা কিতা, মুরগ উরগ বাগি আনছি না। ও টেকাত পড়িয়া যেন শাটডাউন দিছে, বুঝছো নি? গেছি লন্ডনির বাড়িত, গিয়া আমি লইয়া আইছি টেকা 2000। 2000 লগে দেওয়া লাগবো 500, চামচা ফুয়ায় কইছে। বুঝছো নি? ও কইরাম ছাওয়ে বাইচ্চা। ও লন্ডনি সাব। কি করে? বাড়িত নি বা? এই চিল্লাস কেনে? ও লন্ডনি সাব কই? এলাই চিল্লাইতায় নি মে, লন্ডনির বাড়িত আইয়া? ও মিয়া, তুমি লন্ডনি দেখি তো বড় লন্ডনি বইছো, লন্ডনি বার করো, ডাক দাও। যেতা মনে অতা লাগাইছো মিয়া। টেকা নিলাম 2000, তুমি কি গরু আনিতায় নি মিয়া আমার? এরে। টেকা ও 2000 মিয়া, 2000 দিলে গরু আনিলিতায় নি মিয়া? মানষরে কইস না, ইতা আস্তে আস্তে। দে, আমি বন্ধ গেছি মিয়া গরু লাগি, এখন গরু গিয়া পাই না, তুমি ওই যে লইয়া আইছো আমার গরু। ডাকো লন্ডনিরে, ক লন্ডনি বার অইতা। টেকা দিয়া নি মুখে এখন আমার। তুই আমরার টেকা দিতে না নি? এই তোর টেকা আমি না করছি নি বেটা দিতে। আস্তে রে বাবা, আস্তে রে বাবা, তুমি ব্যাপারটা বুঝো রে বাবা। কিতা আমি বুঝতাম তোমার লগে? লন্ডনি হুনিলিবা তো ভাই। বুঝতা করি তো আমি আইছি নি এখানো। আমার গরু লই যাইতে নি। ওইছে বেটা, ওইছে, লন্ডনি হুনিলিবা। লন্ডনি ভাই। ভাই, তোর পাও খান ধর মনে রে। ওই মাতিস না, লন্ডনি হুনবা বে। আমার গরু কই? আমার গরু কই? ইয়াল্লা, তোর গরু আমি দিলাম, লন্ডনি হুনিলিবা রে বা। ইতা আমি মানি না। ও ভাই, আমার গরু, টেকা নিলাম 2000, লকডাউন দিছে, আপনারা তো জানোইন। আমার বউর শরীর খারাপ আছিল, আমি টেকা নিছি লন্ডন গেছ থাকি টেকা 2000। এখন কু, হে বেটা আমারে কইছে যে টেকা আরো 1000 লগে লাগাই দিবা। আচ্ছা, আমি ইগু অঙ্ক আমি আইছি, তাইনরও আমি গুনছি, আমি দেখিয়া দিলাম। বাবা, তুমি লন্ডন ভাই আবার ডাক আচ্ছা রে বাবা, লন্ডনি ডাক। আমি দেখিয়া দেওয়ার লাগি তো আইছি আমি। জয়, আপনি আমার গরু দেখে দিবা, আমার গরুটা আনি লিছে বেচারা। আচ্ছা, গরু আনছি, সব তো পাইবা, আমি আইছি জায়গা পাইবা। আর ওটাই। জি, আমি আইছি আপনার কাছে। আসসালামু আলাইকুম চাচা। ওই, আমি আইছি, সব বাচ্চা লইয়া আইছি, সব, সব ওই রে, সানসার বাচ্চা। সুন্দর করি ব্যবহার কর, যে মানে চিনস নি, ভুলে গেছি, মাফ করি দিলাম, আল্লাহর ওয়াস্তে। না রে বাবা, এক কাম কর। ভুল হল না, তুমি সঠিক রে বাবা, আমরা বিপদে ও চাচা, তুমি কিতা লইয়া আইছো বা? ছাও বাচ্চা লইয়া আইছি। ছাও বাচ্চা কিতা? ওই বেটা বাতিয়া লন্ডনি, খেলে বেটা, তোর মাস ঘুরে গেছে রে বাবা, আমি দিতাম আইছি। বুঝছত নি? কেউ লাগিতে আমার। ওই বেটা বাতি যাইও রে ভাই। আমার গাঁওর মুরব্বি অইলো কিতা বা তুমি? না, আমি আওয়া লাগছে আপনার কথা শুনিয়া। ও, কিতা অইছে? অইছে কিতা? অইছে শুনছি আপনার, মানে, আপনি টেকা দিবেন। আচ্ছা, আচ্ছা, বও, বও, বও। আচ্ছা, কই আপনি, কই? বও, বও। বও, বাবা। আপনারাও বউক্কা, বউক্কা। আপনারা কেমন বউক্কা? তারা সব সমস্যা নেই। কিতা বা? আমার বাসা থাকি সব, কিতা লাগি? হ্যাঁ? আচ্ছা, আইছো, তুমি তাইলে একটা চা খাইয়া যাইবায়। কেউ চা না খাইয়া যাইও না। লন্ডনি ভাই, আমি আইছি এক কামে। আমার গাঁওর বাবা দিকে বড় অভিযোগ করছেন আমার উপরে। তোমার চামচা বুয়া বলে টেকা দিয়া শুধু ভাই আর তার বেটার গরু লইয়া আইছে টেকা দিয়া। টেকা দিছে না, টেকা লইয়া আইছে। মানে বিপদে পড়ে তো আপনার কাছে আইছে। কিন্তু আমি তো আইছি বাধ্য হইয়া। কিন্তু মাস্টার সাহেব, তুমি কও চাইন। কিতা কইছো তোমার অভিযোগ কও। মাস্টার সাহেব, লন্ডনি ভাই গেছে, সরাসরি কও। আমার অভিযোগ আপনার উপরে না, আপনার ওই যে চামচা এগুলো আছে, তাইনর উপরে। আমি বিগত 14 বছর ধরি আপনার বাসাতেই পড়াইতাম। আমার সাদা মনো কোনো কাদা নাই। আপনার চামচায় আমার উপরে তহমত তুলিলা। আমার ভাতিজির লগে বুঝি আমি ইটিস পিটিস করি। আমার উপরে তহমত তুলিয়া, আমারে মারিয়া, লাত্তাইয়া, গেট ধরে, গাড় ধরি, গাড় গর্দনাত ধরি আমার বিদায় করছে। আপনি ওখানটা দেখিয়া দিতেন। ভেঙ্গেও যায়, ভেঙ্গেও যায়। অখন মাস্টার সাব অউ যাইরা। দুইটা মারলাম না ঠিক মতো মারার মতো। তাইন আমার উপরে তহমত তুললা। আচ্ছা, ভাই মনে, তা শেষ হইল। গরু আনলো, আনলো। আরো লম্বা লম্বা মাত মাতের, আমার গরু দিক বেড়া ছিড়িয়া গিয়া গরু লই আইছে, টেকা আমারে দিয়া যাবে। লন্ডনির হিসাবে দেখতাম আজকে কিতা ও আমার উচিত বিচার করইন। এই বাবা রে, কিওর লাগি ইনোর গরম গরম মাত রে বেটা? নিজে তো রে, আমি তো মাত মাতাছ না। আর লন্ডনে কিতা বিচার কথা? তাইন তো সুদো দিছে। এই কিতা বা? ইতা কিতা হুনরাম বা? আমি তো কেউরে সুদো টেকা দিছি না। এই কিতা করছ বেটা ভাতিজা? ইলা কেনে মাতো? তুমি নু কইলায় বা, তোমার চামচা ফুয়ায় কইছে নি কিচ্ছু? আমি তো চাও বাচ্চা লই আইছি, তোমার চামচা তো আমারে কইছে। তোমার বাপ তো যে ভালা আছলা বেটা, সুদ ঘুষ খাইতা না। তুমি তো সুদ ঘুষ খাও। তুমি কইয়া আইলা 2000-র লগে 500 টেকা বলে না। ওই দেখো তোমার পুরা 2500 টেকা লই আইছি রে বাবা। বিপদে পড়ি নিছিলাম। ইলা জানি না রে বাবা, ইয়া মালিক। আর দুই দিন পরে মনে হয় আমার বেটি লই আইলো না চামচা ফুয়া। বা, রাখো বা, আমি জিনিসটা বুঝি লই, কিতা অইছে? জিনিসটা বুঝি আগে, টেকা রাখো। জিনিসটা বুঝি আগে। আচ্ছা, একটা বিপদে পড়ি আমি। রমজান আলী ভাই, আপনি বউক্কা, আমি যাবো। রমজান আলী ভাই, আপনি বউক্কা। রমজান আলী ভাই, আমি তোমার বিষয়টা বুঝাই কই। ইটা তুমি গরম অইয়া তুমি বুঝতা না বিষয়টা। ও নগদ আলী ভাইয়ে তোমার চামচা ফুয়ার কাছে 2000 টেকা নিছলা। আর আপনে মনে হয় দিছলা, আপনে মনে হয় মায়া করে, আপনে তো আমি জানি, আমি এলাকা হিসাবে আমি তোমার জানি, তুমি সুদ দিতে পারো না। কিন্তু তাইন তো যে তোমার নগদ কিতা চামচা ফুয়ায় কইছে, 2000 টেকা দিয়া কইছে, 500 টেকা সুদ দেওয়া লাগবো। এর লাগি তাইন নগদ আলী ভাই ও আপনার উপরে কেমন কেন দিছে? না, আমি তো আমার এগুলো কইয়া দিছি দোয়া করার লাগি। আমি তো সুদ খাওয়ার লাগি কইছি না। আচ্ছা, আমি তার লগে আমি বুঝলাম। আচ্ছা, এখন রাখো বা। লন্ডনি সাব, আমি আপনার কাছে টেকা নিলাম 2000। বিচারা আমারে কইয়া দিছইন যে টেকা লাগাইয়া দিতাম আরো 1000, 3000, 3 মাস লাগি নিতাম। আর 3 মাস পুরি গেছে, আজকে আমার গরুটা বন্ধ থাকি ধরি নিয়ে যাচ্ছে। আমার গরুটা এখন পর্যন্ত আমি দেখছি না। আমার জানে খালি কান্দে। আমার অত মায়ার গরু লইয়া গেছে বিচারা। ওই, গরু কই রে? ব, না ব, গরু কই? পিছে বান্ধা আছে। হ্যাঁ? পিছে বান্ধা আছে। তোরে কইয়া দিছিলাম আমি গরু আনতে, হ্যাঁ? মানে আমারে ঘুষ দিলি কোনটা, হ্যাঁ? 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 আচ্ছা, আচ্ছা, উঠ। যা। যা, উঠ। ও, তারার কাছে যা মাফ চা। তারার কাছে যা মাফ চা। আমার কাছে যা। আমারও মাফ চা। হ্যাঁ? আমারও মাফ চা। আচ্ছা, আচ্ছা। হ্যাঁ? আরে, যা, তুমি আর ইতা করিও না। ভাই, যাও। মাফ করে দিলাম। আর ইতা করিও না তুমি। তো আমার মান সম্মান সব খোয়াই দিলে। হ্যাঁ? এই যে বেটা, বন্ধ, বেড়াই গেছো। আল্লাহ জানেন কত টেকা দিন খাইছো দিলা লন্ডনে, চামচামি করি করি। তুই কার কাছ থেকে কত টেকা লইছস? হ্যাঁ? এই যে, কার কাছ থেকে? লন্ডনে সাব, হ্যাঁ। হুনউক্কা ভাতিজা, তুমি টেকা কিন্তু রাখিলা, কিতা হবে? চামচা বারে লাইলে মুখ ধরে বেতুলি। আচ্ছা, রাখো, রাখো। ইয়া, ইয়া, টেকা, ইয়া, আমার লন্ডনে। হ্যাঁ, গরুটা দিলাও তো। আমার মান সম্মান খোয়াই দিছে কি আমার? হ্যাঁ? আপনারা রাখউক্কা টেকা, যার কাছে যত দিছে, আপনারা ওগুলো রাখউক্কা। আর আমি আমার ওগুলোকে আমি বুঝবো নে। আপনারা বইন যেন, বইয়া চা খাইয়া যাইন যেন। আমি যাইরাম গি। আচ্ছা, বাবা।